దర్శకధీరుడు రాజమౌళి ప్రతిష్టాత్మకంగా తెరకెక్కించిన త్రిబులార్ మూవీ ఆడియన్స్ని ఎంతగానో విశేషంగా ఆకట్టుకుంటూనే ఉంటుంది ఇందులో భారీ ఎలివేషన్స్ ఉండవు అతి భారీ యాక్షన్ సీన్స్ అస్సలు కనిపించవు కానీ వాటికి మించి ఈ సినిమాలు సున్నిత భావోద్వేగాలు కట్టిపడేసేలా ఉన్నాయి భీమ్ రామరాజు మధ్య వచ్చే ప్రతి సన్నివేశం మనసుకు తాకేలా ఉంటుంది వీరిద్దరి స్నేహం మనందరినీ కొత్త ప్రపంచంలోకి తీసుకొని వెళ్తుంది చరిత్రలో ఎప్పుడూ కలవని యోధులు కొమ్రంభీం సీతారామరాజులు నిజంగానే కలిసారా అన్న భావన కలిగిస్తూ ఉంది ఇద్దరి ప్రాంతాలు ఇద్దరి ఆశయాలు ఇద్దరి జీవితాలు వేరైనా స్నేహం అనే ఒకే ఒక దారిలో నడిచే వీరిద్దరి అనుబంధం ని మరో స్థాయికి తీసుకెళ్లిందని చెప్పవచ్చును భీమ్కి శిక్ష వేసే సన్నివేశం అందరికీ గూస్బంస్ తెప్పిస్తుంది ఈ సీన్స్లో ఎన్టీఆర్ నట విశ్వరూపం చూపెడతాడు ప్రాణాలు పోతున్నా కొమ్రం భీముడో అంటూ ఎన్టీఆర్ పాడే పాట సినిమా ఎమోషన్స్ని మరో స్థాయికి తీసుకొని వెళ్తుంది సరిగ్గా ఇక్కడే భీమ్ పట్టుదలను చూసి స్ఫూర్తి పొందుతూ రామరాజు తన పంతాన్ని మార్చుకుంటాడు ఆశయం కంటే ప్రాణాలు గొప్పవని రియలైజ్ అవుతాడు రామరాజు ఆశయానికి భీంబలం తోడవుతుంది ఇక కథ యాక్షన్ సన్నివేశాల కంటే భావోద్వేగాలకే రాజమౌళి ప్రిఫరెన్స్ ఇచ్చాడు ఇద్దరిని నీరు నిప్పులా పరిచయం చేసిన ఇద్దరు నిప్పు కనికల్లాగే కనిపిస్తారు ముఖ్యంగా కొమరం భీముడో పాట చూసే ప్రతి ప్రేక్షకులకి కన్నీరు పెట్టేస్తోంది అర్ధవంతంగా సాగే పాటకి ఎన్టీఆర్ అద్భుత అభినయం కొత్త కళ తీసుకొని వచ్చింది గోండు వీరుడు కొమరం భీం ధీరత్వానికి అద్దం పట్టింది ఈ పాట ఇక ఈ పాటలో ఎన్టీఆర్ నటనలో అంతే ధీరత్వం కనిపిస్తుంది కొమరం భీముని ఆంగ్లేయులు చిత్రహింసలు పెడుతున్నప్పుడు వాటికి భయపడి రొంగిపోతే వీరుడివని ఎలా అవుతావు అడవి తల్లి బిడ్డవి ఎలా అవుతావు అన్న మాటలతో సాగే ఈ పాటలో ఒకవైపు వాళ్ళ హింసలు సాగుతూ ఉంటే మరోవైపు తనకి తానే ధైర్యం చెప్పుకునే పాత్రకి ఎన్టీఆర్ ప్రాణం పోశాడు పాటలో ఓ ధైర్యాన్ని అడవి వీరుల వారసత్వాన్ని కొమ్రం భీం నేపథ్యాన్ని భయపడని ధీరోధాతమైన ఆయన జీవితాన్ని గుర్తు చేసుకునేలా సాగిన ఈ పాటలో ఎన్టీఆర్ ప్రతి హావభావం చేసేవారిని మంత్రం ముగ్ధుల్ని చేసింది కొర్రాసు నెగడోలే మండాలి కొడుకో రగరగ సూర్యుడై రగలాలి కొడుకో అన్న పదాలకి తగ్గట్టే ఎన్టీఆర్లో ఆవేశం రగిలిపోయేలా నటన సాగింది కొర్రాసు నెగడోలే అంటే అగ్గి కనిక ఎన్టీఆర్ని చూస్తూ ఉంటే నిజంగానే అగ్ని గోలాన్ని చూసినట్టే ఉంది రగరగ సూర్యుడై రగలాలి అనేలా ఆ నటన చూస్తే మనకు పౌరుషం తప్పక రగిలిపోతూ ఉంది బ్రిటిష్ వాళ్ళ గద్దెకి తల వంచితే తుడుము తల్లి పేగున నువ్వు పెరగనట్టే అనే మాటకు ఎన్టీఆర్ నటన జీవం పోసిందే మనకు దెబ్బ తగలగానే అబ్బా అమ్మా అంటాం అది అణొద్దనేలా సాగిన ఈ పాటలో ఎన్టీఆర్ ధీరత్వం ఉట్టిపడుతూ ఉంది దెబ్బకి అబ్బా అంటే ఆ దెబ్బకి రక్తం చిలికితే భయంతో కన్నీరు ఒలికితే నువ్వు భూమి తల్లి సనుబాలు తాగనట్టేనేరో అనే శుద్ధాల పాటకి ఎన్టీఆర్ నటన తోడై మనల్ని మరో ప్రపంచానికి తీసుకొని వెళ్తుంది కాలువై పారే నీ గుండె నెత్తురు నేలమ్మకే నుదుటై బొట్టవుతోంది సూడు అన్న ఆ మాటకి ఎన్టీఆర్ రక్తం చించినట్టు చూపించిన రాజమౌళి టేకింగ్కి నిజంగా ఆఫ్ చెప్పాల్సిందే అందుకే థియేటర్లలో ఈ పాటకి అద్భుతమైన రెస్పాన్స్ వస్తుంది